মনর তাগিদে বিএনপি করি। আমি দেখলাম চাইয়া দীর্ঘদিন আমি অপেক্ষা করার পরে দেখলাম আমারও তো একটা নৈতিক দায়িত্ব আছে। আমার নেত্রী জেলো, আমার আরেক নেতা প্রবাসো, আর আমরা অনো আইয়া কয়দিন ফেসবুকো আর কয়টা ঘষাঘষি করি তো এই সিলেট জেলা না, সিলেট বিভাগে যখন বিএনপি নামে তখন প্রকম্পিত হই। তখন দেখি আমি চতুর্দিকে চাইয়া দেখি যে বিএনপির অরিজিনাল নেতা কর্মী যারা, এরা আজকে আমি মাঠো পাইরাম না। ও এর লাগি আমি মনে করলাম যে আমি সেই প্রথম দিন থেকে এই পর্যন্ত বিএনপির একজন কর্মী হিসাবে আমার বিবেকের কাছে আমার প্রশ্ন হইল যে আমি অন্তত আমি দায়বদ্ধ হিসাবে লইয়া আমি চলতাম। দল ঠিক থাকলে ইতা পদ পদবি সবতা খুঁজে পাইব। আমরা এখন দুঃসময়, আমরা তারেক রহমানের, এখন আমরা ভারপ্রাপ্ত চেয়ারম্যান, তার নির্দেশে আমরা ঘরো বইতাম না, সব বারইয়া আমরা ইউনাইটেড হইতাম। দলে যখন যারে যিনো দিবার দিব, আমরা তখন তার লগে কাম করব। তবে আমি খাদিমনগর ইউনিয়নে যারা বঞ্চিত, তাদের এইটুকু কইরাম, বর্তমান যে জেলা কমিটি হইছে, আমি জেলার সভাপতি, সাধারণ সম্পাদকের লগে বইমু। অবশ্যই বঞ্চিত খাদিমনগরের সবরে যথাযথ মর্যাদায় বসানো হবে। আর খাদিমনগরের সমস্যা যেমন আমি শুনছি, আমি জেলার সভাপতি, সাধারণ সম্পাদকরে লইয়া বইমু। আগে আমি খাদিমনগরের বিভিন্ন আরো এইগুলা আছে, আরো অনেক বাকি রইছে, সবর লগে আমি খাদিমনগরের একজন অধিবাসী, এখন আমি জোর সদস্য আছি, এখানে এখন আর লম্বা মাতলে হইতো নাই। আমি সামনে থাকলে ই ইন টাইম যে ফুলমারি উড়াই দিবা, এটা সম্ভব না। তবে আপনারা দুঃখে সুখে আপনারা চেয়ারম্যান আছইন, আপনারা যারা কয়জন মুরব্বী মিলিয়া সংগঠিত করউক্কা, আমি আপনারার লগে ওয়াদা করলাম। আর ইনশাআল্লাহ আমরা যোগাযোগ থাকবো, খুব সহজেই আমি আপনারার লগে আবার পুরা ইউনিয়ন শেষ করিয়া আবার আমরা বইব। এই ইউনিয়নে সম্মেলন হবে, এই ইউনিয়নের সবর সম্মতিতে পূর্ণাঙ্গ কমিটি হতেই হবে। আমার আন্দোলন সংগ্রামের জন্য আপনারা প্রস্তুত নেন, দোয়া করবা। আর আমি যখন এক নাদান শহরর এক জায়গাত আছি, আর আমি খাদিমনগরর আরেকজন বাসিন্দাও, কাজেই চেয়ারম্যান বা আপনারা যারা এনে রিলেটেড, আমরা যারা আছেন, আমার লগে যোগাযোগ চেষ্টা করবো আমি যতক্ষণ পারি। কারণ আপনারা যেন মামলার আসামি, আমারও মাসও 6-7 দিন গিয়া হারাইতে হয়। জানি না, আমার মামলা তো আরো সেন্সিটিভ, বুঝলানি, খালি মার্ডারের উপর মার্ডার মামলা। তো এর মাঝে আপনার লগে দেখা করার সুযোগ ছিল না। 6 বছর, প্রায় 6 বছর জেল, তারপরে মামলা, তারপরে আপনারাই আমারে সকল মিডিয়ার সাহায্য করে একটা দায়িত্ব দিয়েছেন। এই দায়িত্ব আসলে সকাল থেকে রাত পর্যন্ত আমার যে কামর চাপ, এটা থেকে আমি বারইতাম পারি না।